마법 전쟁이 진행되는 치열한 전장. 그곳을 진두지휘하는 흡혈귀 대장이 있었는데 그 흡혈귀 대장이 무능력 히키코모리다. 私は15年ほど前ムルナイト帝国でも高名な貴族ガンデスブラッド家に生まれた。 수많은 장군을 배출한 유명 가문이었지만 재능이 1도 없는 무능력 흡혈귀였죠. 吸血鬼なのに血が飲めないのだ。成長に必要な栄養源と言われても無理なものは無理。そんなこんなで私の人生には苦い思い出しかない。力が全ての吸血鬼社会。私は平和を愛する正義の吸血鬼になると誓い引きこもることを決意したのだ。 그렇게 처박혀서 지낸 지 언 3년. 갑자기 인장이 생겼다. なんで？寺子丸様、おはようございます。私はビル・ヘイズと申します。 유작 없이 배정된 여주의 전속 메이드. 왜 갑자기 메이드가 배정된 거야? 흡혈기군을 이끄는 7인의 대장을 칠홍천이라고 부르는데 여주가 그 칠홍천이 되었다는 거. この前そろそろ働いたらどうかなって聞いた時君はこう答えたよね。まあ皇帝になれるんだったら働いてもいいけど。 그러자 리얼루다가 황제에게 왕위를 넘겨달라고 서장을 올린 아버지. 1億年に一度の美少女だってことを力説したんだ。そしたら陛下が面白いとおっしゃってね。面白くねえよ。そこで陛下は小鞠と契約を結んで七具天に任命なさったというわけさ。いやそんな契約した覚えはないんだけど。昨晩忍び込んだのです。寺子丸様が寝ている隙にチューして契約してしまったのです。 우리의 나사 빠진 흡혈귀 황제. 미소녀라면 아주 사족을 못 쓰는 초변태였으니 七具天になるにあたっての注意事項解説コーナーどんどんパフパフ。なんだよその絵は。 요약하면 자신의 부대를 이끌어 전쟁을 100번 승리하며 황제 후보가 될 수 있다는 것. 물론 전쟁을 패배하여 자신의 무능함을 들키게 된다면 하극상이 일어나 죽임을 당할 수 있다는 것이었죠. 吸血鬼なんてどいつもこいつも上昇志向の塊みたいな輩だからな。君実は弱いだろう。死ぬのは嫌か？嫌に決まってるだろ。では隠し通すしかないな。どんなことがあっても部下の前では絶対的な強者として振る舞いたまえ。そのためのサポートはそこにいるメイドがする。お任せください小鞠さん。ビルは下克上しないよね。当然です。私は小鞠様のことを宇宙で一番愛していますから。嘘くせえ。今日が初対面だろ。 그러자 긴장하며 부대원을 만나러 가는 여주. 문을 열자마자 죽이러 달려드는 부대원이었으나 배웅발로 한 명 가볍게 보내는 그녀였죠. よしよし、いい子ですね。ウェルカムで下克上かよ。 이렇게 된 이상 철저하게 허세를 부릴 수밖에 없겠죠. おい嘘だろ。ちなみに小鞠様は幼少の頃に100人の吸血鬼を小指一本で殺害しました。小鞠様が本気を出せばここにいる全員を5秒でぶち殺すことが可能なのです。 그리고 그 허세에 MSG 제대로 쳐주는 메이드. 전장에 나가서도 허세 가득 최고의 연설을 보여줬고 훌륭하게 승리를 쟁취해오는 부대원들이었죠. 久々に死んだぜ。やっぱ死ぬのはきついよな。この世界に生きるか死ぬかの戦争など存在しない。 각 나라에는 무한의 생명력을 주는 마액을 보유하고 있었고 아무리 죽어도 살아나는 개주작 세계관이었죠. そんなこんなで今私が立っている場所が核領域。6つの魔核がちょうど重なる特殊地域で国同士の戦争はもっぱらこの地で行われる。そんな理不尽あってたまるかよ。 그리고 다음날 아침. おはようございます小鞠様。 거기다 알몸으로 들어와 유혹하는 메이드였으니 ご安心ください。小鞠様の低層は私が守ります。お前が一番安心できないよ。 오늘 일정에 대해 얘기하는 메이드였지만 일하기 싫다며 파업하는 여주였고 いちごミルクの方程式。いちごミルクのような恋をしてみたいと思った。 어릴 적 적은 부끄러운 소설을 읽는 메이드. 그만해달라며 애원하는 그 모습에 코피를 쏟으며 쓰러지는 메이드였죠. 메이드뿐만 아니라 부대장들까지 정상은 아니었으니 もっと服装のバリエーションを増やしましょう。とてもお似合いだと思うのですが。 거기다 웬 랩 배틀을 하자는 정신나간 이 새끼. 진짜 하나같이 나사 빠졌죠. 물론 부대장이랑 직책은 겉멋이 아니었으니 寺子丸ガンデスブラッドという人物はとんでもないブラックボックスですよ。今から3年前
帝国中を騒然とさせた帝立学院襲撃事件 무려 100명이 새끼손가락 하나로 살해당한 끔찍한 사건이었는데 그 비밀의 범인이 바로 여주라는 것이었죠. 待て、その事件の犯人は別の人物だったはずだぞ。犯人がすり替えられたのですよ。我らが寺駒閣下は3年前に史上類を見ないほどの大虐殺を起こしたということです。 와중 왕궁 안에 들어와 있는 수상한 인물. 寺駒ガンデスブラッドが七具点になったって新聞で読んだけれどあれって本当？ 문단무용으로 공격하는 그들이었지만 그 공격을 가볍게 열리는 이 새끼. お前たちでは私の障害になり得ない寺駒によろしく言っておいてねそれじゃ 이후 여주의 활약을 취한 다음에 열린 황제의 파티. 무려 4연승을 기록한 여주의 부대였고 여주를 축하하는 것보다는 그냥 놀러 나온 것 같죠. ジンは安心しているんだよ君は3年前からずっと引きこもっていたあのままでは社会復帰は難しいのではないかと思っていたが父君の賭けは成功したみたいだなもう君は一人じゃないジンのように君を慕う人間はたくさんいるだから間違っても自暴自棄になるなよ3年前のようにな 이미 심장하게 덕담을 해준 황제. 그리고 은밀하게 등장하는 누군가가 있었는데 私の名前はミリセント・ブルーナイトあんたに3年前の借りを返しに来たの 그러자 빠꾸 없이 공격하는 이 새끼. 빠르게 커버를 쳐주는 부하들이었지만 생각보다 너무나 강한 녀석이었죠. ジンのパーティーを台無しにするとは惚れ惚れするほど強胆だな私はあんたを殺してそこで無様に震えている寺駒を殺せばそれで満足なんだから死んでおけ 하지만 순식간에 인지를 잡는 이 녀석. お前に私の気持ちが分かってたまるか国を追われて逆さ月に入ることは私の宿命だった 여걸이랑 각국의 마약 파괴를 꾀하고 있는 테러 집단. 寺駒次は殺してあげる魔角で蘇ることもできない正真正銘の死を味わわせてあげるから 대체 3년 전 무슨 일이 있었던 거야? 사실 초면이 아니었던 두 사람. 3년 전 밀리센트에게 괴롭힘을 당하고 있었던 메이드. 선을 넘으려던 순간 그걸 제지한 것이 바로 여주였죠. 이후에는 괴롭힘 대상이 여주로 넘어갔고 극심한 괴롭힘을 꿋꿋이 버텨봤지만 そのペンダント貸してくれない母の形見のペンダントそうして私は切れてしまった 이후엔 기억이 끊겨버린 여주였죠. 모든 사실을 털어놓고 침울한 여주를 위로하는 메이드였지만 こんばんは寺駒安心しなさいこの件は寝具じゃないからじゃあ本題に入るわ私がここに来た目的は殺すことじゃないもっと悲劇的な殺しを演出するための準備なのこれから私が指示する場所に来てほしいの1秒でも遅れたらビル・ヘイズは殺すわああもちろんあんた一人で来ること 그녀가 가지고 있는 신구라는 무기. 마익을 무시하고 죽일 수 있는 무시무시한 물건이었죠. 메이드를 구하기 위해 싸우러 온 여주였습니다. ビルを返せねえ寺駒私があの日からどれだけの苦痛を味わってきたかわかる 어렸을 적부터 극심한 훈련을 받았던 밀리센트. 그 모든 건 특별한 힘을 위해서였는데 特別な力劣角解放と呼ばれる異能だ 열액 해방이란 세상의 법칙에서 벗어난 먼치킨 능력. 그 능력을 해방하기 위해 가장 빠른 방법은 生命を脅かされることだ 목숨을 담보로 피나는 훈련을 받았지만 안타깝게도 능력을 얻지 못했죠. これではガンデスブラッドに笑われてしまう後継ぎがこんな手たらけではお前はガンデスブラッド家の娘と比べたらできすぐらいもいいところだ 그렇게 점점 마음이 망가진 밀리센트. 마침 학교에서 열액 해방 능력을 가지고 있다는 학생을 찾아갔는데 그 학생이 바로 메이드짱이었죠. 私の劣角解放は血を吸われた者の未来を見ることができるパンドラポイズン 따라서 미래를 봐달라며 피를 빨았는데 これはその何よ遠慮せず言いなさいねあなたはかわいそうな人ですね 그날 이후 괴롭힘을 당한 메이드짱. 그리고 그걸 막는 여주. ガンデスブラッドさんこれはそのガンデスブラッド
그녀가 여주를 괴롭히는 건 당연한 수순이었죠. 하지만 여주는 생각보다 마음이 강했고 かわいそう何か悩み事があるの 결국 그녀를 굴복시키기 위해 펜던트까지 건드렸고 後で分かったことだがこの時に寺困りの劣角解放で私は死んでしまったらしい 그렇게 국외 추방까지 당한 그녀였고 여주에게 복수하러 온 것이었죠. 그냥 자기가 잘못한 거 아니야? 그러니까 지가 잘못해서 추방당해놓고 복수라니 어이가 없죠. 노빠꾸로 공격을 퍼부는 이 새끼. 힘의 차이는 극명했고 탈탈 털리는 여주였지만 메이드를 위해 포기할 수 없었죠. 私は負けない100億年に一度の美少女を台無しにしてあげるのも一興ね。100億年じゃなくて1億年だ頭おかしくなっちまったのかよ。外れろ魔法石衝撃波ミルセント 훌륭하게 밀리센트를 처치한 여주인 줄 알았으나 あんな低級な魔法石で私を殺せると思ったら大間違いなんだよ。 여주를 절망에 빠뜨리기 위해 끊임없이 괴롭혔지만 그녀의 눈빛은 흔들림 하나 없었죠. 絶対にビルを連れて帰るんだやれるもんならやってみやがれ。小まり様あなたは世界で一番強くて優しい人お許しください小まり様楽しみだね。チンに見せておくれよ寺困り。帝国1000年の歴史にも類を見ない至高の劣角解放、故郷の弔いの進化をね。何が起こった？そうだ、あの時こいつ血を飲んだらクソガキ。終わりだ死ねよ寺覚悟したまえこれで勘弁してやる 이전 열액 해방이 되며 100명을 살해했던 여주. その後すぐに小鞠が血を嫌うように催眠誘導をしてね。この子には辛い思いをしてほしくないんだ。劣角解放のことを覚えていないのならそっとしてあげてほしい。ムルナイト帝国逆さ月の女を拘束か。あの後誰かが助けに来てくれたんだな。ところでお前はこれからどうするんだ？え、3年前の件には型がついたんだ。もう私のメイドをする必要は。そんな！私はもう用済みという分かったよ。チラ。お前はこれからも私のメイドだ。だからずっと私のそばにいる。それってプロポーズなわけあるか。おはようございます小鞠様。ってなんだその格好おかしいだろ。よくそんな恥ずかしい格好ができるな。お前には羞恥心というものがないのか。ありません。